오늘은 5월 21일 일요일이에요. 저는 5월 17일 이때부터 청소 프로젝트를 시작했습니다. 프로젝트를 붙이니까 엄청 거창해 보이지만 규칙은 간단해요. 매일 초점이 안 맞네. 매일 1분 청소하기예요. 이게 보통 사람한테는 1분 청소가 어쩌면 간단할지도 모르겠지만 저 같은 사람한테는 청소를 시작하는 것 자체가 엄청 힘이 들거든요. 그래서 1분으로 설정을 했어요. 보통 5분 청소 이런 거 검색하니까 많이 나오더라고요. 근데 5분도 버겁거든요, 사실은. 그래서 이날 시작을 했어요. 시작을 해서 1, 2, 3, 4, 5. 오늘이 청소 5일째예요. 초점이 안 맞네요. 제가 이런 거 처음 촬영해봐가지고. 오늘이 5일째고요. 저는 뭔가 말을 많이 하게 되네요. 어쨌든 날마다 청소를 1분씩 하겠습니다. 하루도 거르지 않고 1분씩 청소를 하겠습니다. 근데요, 못해도 괜찮아요. 실패해도 되고 그냥 내가 시도했다는 것 자체가 엄청 큰 용기고 대단한 거니까 저도 그래서 이런 시도에 대한 기록을 남기려고 하고 또 여러분들이랑 나누려고 하는 거니까요. 네. 그러면 오늘은 뭘 해볼지? 아침에 생각한 거는 양말 하는 거였거든요. 제가 양말이 엄청 많아요. 이게 다 양말이거든요. 이 첫째 칸이 다 양말이에요. 작년에 양말을 20만원치 넘게 샀어요. 그리고 작년에 양말을 세봤어요. 양말 100켤레가 넘더라고요. 그래서 이게 정상적인 반응이 아니라는 걸 느꼈거든요. 그때 당시에. 이거 약간 경조? 조증사파 같은데? 자각은 했는데 멈출 수가 없었어요. 그래가지고 일단 엄마한테 얘기했어요. 엄마 나 양말을 20만원치 사버렸어 하니까 엄마가 너무 놀리시면서 그럼 지금이라도 주문 취소해라 이렇게 하셨는데 그게 안 되는 거예요. 보통 사람이면 자각하는 순간 취소했을 텐데 저는 그게 안 돼서 그게 다 집에 배송이 온 거예요. 그래서 집에 친구들이 놀러 올 때마다 선물로 주고 뭐 이벤트로도 나누고 당근도 하고 했는데도 많고 그래서 여기 중에 쉬는 거 3분의 1도 안 되는 것 같아요. 그리고 제가 외출할 일이 거의 없다 보니까 집에만 있으니까 그래서 요즘에는 일부러 집에서 양말 신는 거 하거든요. 오늘은 홍당무색을 신었어요. 그러니까 이렇게 옷을 환복하는 게 중요하다 해가지고 아무튼 그 여기 언제 떴거든. 이렇게 제가 뭐 촬영한다고 미리 뭘 하지 않다 보니까 이런 게 이제 콜라는 사 먹으면 안 돼. 이것도 양말이에요. 이것도 양말인데 이거는 신었던 양말인데 세탁을 하고 나서 여기로 챙겨서 넣어야 되는데
너무 무기력하다 보니까 이 상태로 지금 몇 달이 지난 거예요. 그래가지고 오늘은 이거를 정리해 보려고 합니다. 아무 청소 1분 청소 시작합니다. 평소에는 음악을 틀어놓거나 그 타이머를 했었는데 지금 촬영 중에는 그렇게 할 수가 없어서 이게 루미큐브에 들어있는 모래시계인데 이걸로 1부는 체크를 할 거고요. 저는 이미 5일 정도 청소를 연달아 하는 거에 약간 지금 탄력이 붙은 상태예요. 지금 기간도 5일 기간이 아니라 약간 경조 조증 기간인 것 같아서 그래서 지금 이런 에너지를 그래도 좋게 활용하려고 애쓰는 편이거든요. 그래서 이걸로 일부는 체크를 할 건데요. 아까 좀 전에 말씀드렸듯이 저는 지금 그 1분보다 더 많이 해요. 지금 상태는. 그래서 그냥 시간 크게 신경 안 쓰는데 정말 너무 우울하거나 무기력하거나 그러실 때는 1분도 되게 길거든요. 그래서 네, 하고 싶은 거 많죠. 아무튼 가능한 만큼만 무리하지 않는 선에서 내가 한번 시도했다. 이게 중요한 것 같습니다. 저는 물건을 정리할 때 물건을 잘 정리하는 방법 자체를 잘 몰라요. 그래서 제가 정리하는 거 보시고 이렇게 하면 더 정리가 편할 수 있을 것 같아요. 그런 의견 있으시면은 남겨주시면 제가 엄청 참고를 할게요. 아이고. 일단 저는 물건을 정리할 때 늘 이렇게 뭔가 막 뭉쳐져가지고 막 산이 막 생기고 덩어리가 지고 이런 스타일이라서 하나하나씩 정리하는 게 더 막 혼란스럽더라고요. 그래서 저는 이렇게 우선 쏟아가지고 오늘 양말을 정리를 하기로 한 거니까 양말이 아닌 것은 신경을 쓰면 안 되니까 양말이 아닌 건 다시 그 가방 안에 넣어요. 베개 커버도 있네요. 이것도 에코백 넣고 자, 그러면 남은 거는 다 양말이죠. 지금 제가 목에 거는 거를 샀는데 잘 찍히고 있는지 모르겠어요. 한번 확인해 볼까요? 잠깐 확인을 했는데 다리가 약간 보이는 거 말고는 잘 보이는 것 같아요. 모래시계는 지금 요즘에 저한테는 크게 필요 없을 것 같아요. 제가 엄청 우울하거나 그 기간이 되면 그때 사용하면 좋을 것 같아요. 그때는 이렇게 1분을 채운 것만으로도 되게 기분 좋을 것 같거든요. 자, 이렇게 양말이 있는데 일단은 무늬 양말이랑 무늬가 없는 양말로 나눌 수 있을 것 같아요. 이거 이 정도는 그냥 무늬 없는 양말. 제 연보라색을 좋아해요. 그 양말을 저는 보통 우리 양말 이렇게 하잖아요. 이렇게 해놓거나 아니면 뭐 좀 더 깔끔하게 하면 뭐 이렇게 하시는 분도 있고 그런데 이렇게 하면은 부피가 줄어들고 이점이 분명히 있는데 제가 왜 양말을 그냥 고정하지 않고 이렇게 접어만 놓냐면 진짜 너무 무기력하고 진짜 의욕이 없고 진짜 너무 힘이 들면은 우리가 평소에 그냥 했던 모든 행동들이 다 버겁거든요. 그럼 양말이 이렇게 돼 있으면은 이렇게 풀고 이렇게 해서 이렇게 신어야 되잖아요. 그것도 참 힘든 거예요. 그래서 이렇게 돼 있으면 그냥 바로 이렇게 신으니까 그거 자체가 마음이 편해서 그냥 이렇게 놔요. 양말이 애초에 많지 않다면 양말을 이렇게 정리할 필요도 없겠죠? 애초에 물건이 적으면 애초에 아무것도 사지 않으면 이렇게 정리할 필요가 없겠죠? 저는 그래도 막 쓰레기집
지금은 쓰레기집 상태까지는 아니에요. 근데 언제든 다시 이제 되돌아갈 수 있기 때문에 유튜브까지 해보고 어떻게든 안 돌아가려고 하는 건데, 어쨌든 지금 제가 한 10년, 20년 동안 계속 청소도 못하고 쓰레기집이 되고, 치우면 또 쓰레기집, 치우면 또 쓰레기집, 그리고 갈수록 점점 심해지고, 그 경우가, 그 범위가 점점 심해지고, 나중에는 발을 디딜 수가 없고, 이렇게 되는 과정들을 계속 수십 년을 반복했었거든요. 그러면은 제가 처음에 마음 선생님, 그러니까 정신건강의학과 선생님 뵀을 때 그 얘기를 했어요. 저는 청소도 못하고요 이러면서 할 수 있는 게 잘 별로 없어요. 이렇게 하니까 선생님이 그거는 제 잘못이 아니라는 거예요. 그거는 제 잘못이 아니고 그냥 우울증에 걸리면 그냥 그렇게 되는 거라고. 그러니까 우리가 감기 걸리면 애치 뭐 기침하고 콧물 나고 막 하는 그걸 감기 증상이라 하잖아요. 그것처럼 우울증이나 조울증, 기분장애, 강박장애, 불안장애 이런 것들도 그냥 증상인 거예요. 그러니까 그런 자신을 나무라지 마시고 저랑 같이 그냥 양말을 많이 사버렸네? 그럼 어떡하지? 하고 나를 비난할 게 아니라 그럼 이제 어떻게 하지? 이렇게 하면서 친구들도 집에 올 때마다 웰컴 기프트를 주고 양말 필요한 사람들한테 이런 무난한 양말 이런 거는 나눔도 하고 내가 좋아하는 이런 뭐 알락달락한 이런 양말은 내가 신고 그러니까 방법이 다 있어요. 요즘에는 당근도 있고 무료 나눔도 있고 기증할 수도 있고 그러니까 이게 내 탓을 할 필요는 없다는 거예요. 이거 이렇게 개면서 양말이 왜 이렇게 많아 내가 왜 그랬을까 이러면은 내가 나한테 화살을 겨누는 거잖아요. 그냥 그렇게 안 하셨으면 좋겠어요. 왜냐면 제가 그래 봤기 때문에 그게 마음이 얼마나 괴로운지 알거든요. 그냥 헐 내가 양말을 그렇게 작년에 많이 샀는데 양말이 그 사이에 번식한 것처럼 더 많아 보이네. 그냥 웃어 넘기면서 생각하는 거예요. 다음에는 좀 덜 그러자. 양말을 20만 원짜리 산 사람은 누가 어딨어? 이러는 게 아니고 살다 보니 양말을 20만 원치 살 수도 있었네. 물론 저도 늘 이런 마인드로 살진 못해요. 지금 상태가 좋은 상태라서 이런 것도 시작하고 하는 거죠. 이 양말은 원래 안 예쁜 핑크였는데 어두운 빨래랑 같이 세탁되는지 약간 톤 다운돼서 예쁜 핑크가 됐네요. 아무튼 저는 원래 성격이 엄청 외향적이에요. 집에 있는 거 안 좋아하고 밖에 막 돌아다니고. 근데 우울증이 있으니까 밖에 안 나가요. 진짜 너무 웃겨요. 밖에 안 나가고 밖에 나갈 때는 뭐 병원 갈 때, 뭐 식물시장 갈 때, 제가 식물 키우거든요. 식물 키운 지 1년 됐어요. 아무튼 그때 말고는 안 나가요. 그래서 와 내가 진짜 외향적인 성격인데 이렇게 되는구나 좀 신기했거든요. 제가 지금 막 스크립트 같은 거 없이 그냥 얘기하는 거라서 너무 이것저것 얘기하나 싶지만 그냥 저는 이렇게 말하면서 그냥 저 같은 사람, 저랑 비슷한 사람이 있어서 이 사람이 이렇게 용기 내고 있구나 나도 힘내봐야지 그 정도만 돼도 충분하거든요. 아무튼 제가 그
강조하고 싶은 말은요. 이 양말이 일주일이 7일이잖아요. 그럼 양말은 7개 플러스 한 3개 여유분까지. 양말은 7켤레만 있어도 충분하거든요. 그렇잖아요. 그리고 막 만약 멋쟁이들 같은 경우는 뭐 약간 멋진 양말을 뭐 더 구비해 놓을 수는 있겠죠. 저도 양말, 재밌는 양말 같은 거 좋아하니까. 근데 양말이 100켤레다. 그러면 그거를 이제 관리해야 되잖아요. 기분 좋게 샀지만 결국 숙제는 관리잖아요. 그래서 이걸 어떻게 다 관리해? 하면 이제 괴로울 수 있잖아요. 그렇기 때문에 저도 지금 양말이 개면서 계속 그 생각밖에 안 들어요. 아, 내가 양말이 이렇게 많지 않으면 내가 이런 거 안 길 텐데. 자꾸 그 생각이 드네요. 그리고 저 안에 지금 있는 양말들은 그래도 쓰임새가 있어요. 옷에 따라서 다 코디를 해서 신는 양말이기 때문에. 여기는 그냥 당근색, 제 거 동당무색. 아무튼 코디해서 다 신는 양말들이라서 이런 거는 괜찮은데, 이거 세탁한 게 아닌 것 같은데? 이거 빨래할 것 같은데요? 그래서 뭔가 접어져 있었구나. 제가 막 말을 막 장황하게 하고, 막 산만하고 중구난방하게 하고. 원래 제가 수다쟁이고 말 많은 것도 있는데, 그냥 머릿속이 혼란스러우니까, 그냥 나오는 대로 말하기도 하고 그러는 경우도 있거든요. 그래서 어쨌든 세상에 다양한 사람들이 있구나. 그런 걸로 한 명이라도 기운을 낼 수 있으면 내가 이렇게 막 나를 드러내고 이런 거에 내가 두렵지 않게 되는 거면 좋은 거잖아요. 일단은 지금 얘는 한 짝밖에 없네요. 얘는 그러면 이 안으로 다시 들어가고, 지금 접기는 다 접었어요. 접기는 다 접었고, 자, 여기서 포인트. 패턴은 패턴끼리. 이거 같은 종류다. 그다음에 그냥 뭐라고 해야 되지? 무늬 없는 기본 양말은 무늬 없는 것들끼리. 이거 같은 양말이다. 얘도 이거랑 같은 양말. 이렇게 놓고 이제 안에다가 넣어줄 건데요. 이것도 같은 양말이다. 이때 제가 꼭 드리고 싶은 말씀이 있어요. 완벽하게 하지 말기. 완벽하려고 하지 말기. 지금 저도 지금 뭔지 모르지만 마음에 안 들거든요. 근데 와, 여기까지 했구나의 이유를 가지고, 여기가 지금 또 정리가 뒤죽박죽이라서 이거 다 빼고 이거 넣을까요? 어떻게 해야 될까? 이건 또 숙제네.